안녕하세요. 하나이비인후과 병원 원장 주영로입니다. 양압기는 고도의 수면무호흡증 환자에서 가장 효과적인 비수술적 치료 방법입니다. 잠을 자는 동안 마스크를 쓰고 자게 되는데, 이 마스크를 통해서 일정 압력의 공기를 불어넣어 주게 되고, 그 압력으로 인해서 좁아진 기도가 넓어지게 됩니다. 그래서 이 넓어진 기도를 통해서 숨을 쉬게 되기 때문에 코골이와 무호흡이 동시에 좋아지는 치료 효과를 얻을 수 있습니다. 양압기는 2018년 7월부터 건강보험이 적용됩니다. 중등도 이상의 수면무호흡증이 있거나 경증의 수면무호흡증이라도 불면증이나 주간졸음, 인지기능의 감소 등이 동반되면 건강보험 지원 대상이 됩니다. 수면무호흡증은 수면다운검사로 진단하는데, 이 검사 역시 건강보험 혜택을 받을 수 있습니다. 양압기 처방을 위한 진단 기준에 해당되면 일단 90일간 양압기 사용에 대한 보험 적용을 받습니다. 이 기간 동안 성공적으로 사용하게 되면 계속해서 건강보험 혜택을 받을 수 있지만, 그렇지 않으면 보험 적용을 받을 수 없습니다. 양압기 사용의 성공 기준은 연속된 30일 동안 하루 4시간 이상 사용한 날이 21일 이상이 되어야 합니다. 사용 시간과 기간은 양압기에 내장된 메모리 카드에 자동적으로 기록되게 됩니다. 양압기를 지속적으로 사용하면 치료 성공률은 거의 100%에 가깝지만, 불편감 등의 이유로 적응하지 못하는 분들이 많이 있습니다. 양압기 치료 시 중요한 것은 자신에게 맞는 공기 압력으로 조절하는 것입니다. 너무 높은 압력이 걸리면 호흡하는 데 불편할 것이고, 너무 낮은 압력이 되면 치료 효과가 떨어질 수 있습니다. 따라서 코골이와 수면무호흡증을 없애고 산소 포화도를 향상시키고 각성을 최소화하기 위해서는 적절한 압력을 결정하는 것이 매우 중요합니다. 또한 양압기는 코피, 코의 건조감, 눈의 자극 등의 부작용이 있지만, 이는 양압기에 습도 조절 장치를 부착하거나 자신에게 맞는 마스크를 선택하면 적응에 큰 도움이 될 수 있습니다.